वेलकम बैक टू अवर चैनल यूजफुल अंड इनफॉर्मेटिव वीडियो अंडी सो चाल मंद मन दर रीसेलर्स उ अंत मन सब्सक्राइबर्स बिजनेस बिजनेस अलगे रीसेलिंग ऑनलाइन रीसेलिंग कदा सो कोई स्टाक अभी सेलू उन्ट सो वाली यूज वीडियो अंडी सो वीडियो स्किप लास्ट चूँ अभी अर्थम होता है सो ने याप गो जोबेज पीओएस ऐप जेड बीए जेडी अन्ट सो ई याप यूज उपयोगपड़ती असल मन के यूजो चुप्तना चूँगी सो याप स्पेशालिटी एंटे मन दर प्रोडक्ट मन एनी बिजनेस अन्ट मन एदर वेजिटेबल षाप अच्छे लेकिन गारमेंट्स अच्छे ज्युवेल मन एट बिजनेस अना याप द्वारा मन सेल ईजी चुस्कुँ टू मिनट्स मन वेबसाइट लिंक अने याप द्वारा क्रिएट सो वेबसाइट क्रिएट मन की चला प्रोसेस उ बट इंत मन लिंक अने क्रिएट आ लिंक नि मन कस्टमर्स की फॉरवर्ड दाने वाल पर्चे चेसकटारन सो ना इंद्र मन के फीचर्स उपेसी ऐप अने डाउनलोड तरह अंदर रिजिस्टर अवाली रिजिस्टर अवाले मन को इमेल अंड फोन नंबर इच्छे रिजिस्टर अटे सो दिन तरह मन की डिफरेंट ऑप्शन अनेता मन दर ईटम्स अंदर याडेक तन प्राइस डीटेल्स इच्छे मन डीटेल्स अभी अंदर प्रोवाइड तरह मन की दाखी लिंक लागू फॉर्म चुस्कुस्तु सो आ लिंक अने कस्टमर के अभी फॉरवर्डे दादी द्वारा वाल पर्चे चस्टर इक दीन वाल यूजे मन डायरेक्ट लिंक वाल पंपे कल दाने ऑनलाइन ट्रांसैक्शन से मन की मन दर प्रोडक्ट बाय चेस्तर अलग सीओडी ऑप्शन अवेलेबल उन्ट इला चला बेनिफिट मन कैशलेस ट्रांसैक्शन उ दी वाल पर्चे चेयर डायरेक्ट ऑनलाइन पर्चे चेसु चाल ईजी अंडी मन वर्क अवसर लेकिन अंदर लिस्ट चाल ईजी उ अंदर लिस्ट तरह मन दर एन ईटम्स इंका मिगलना एन आई अभी मन ट्रैकन दा तो मन की मन स्टाफ डीटेल मन कस्टमर्स डीटेल अभी अंदर एंटर चुस्कुस्तु सो चाल बेनिफिट उन्नाईसार ऐप डोनको अंदर वेते नंबर आफ् आपशन कंको विषय इधी पेड ऐप कादी सो मन फ्री डोनोडु दा तो मन की 100 लिस्टिंग्स अने फ्री अन्ट मन की लाइफ टाइम 100 लिस्टिंग्स वरुक फ्री मन अंदर पेको मन सेल मन इंका अनलिमिटेड मन की चाल स्टाफ उवाले मंथली नॉमिनल चार्ज उ 200 समथिंग चेंज उन्ट ऐप ओपन प्राइस अपडेट अवतू उ सो अभी पे चेस्ते मन अनलिमिटेड अन्ट मन लास्टिंग सेकोवच्छ दा तो मन की चाल ऑप्शन्स इंका ओपन अवता है प्रीमियम तस्कटे प्रीमियम अंत जस्ट नॉमिनल फीज अने मन 200 चेंज पे चेस्ते मन दाटो लिस्ट एन लिस्ट मन वो अभी पे चयद 100 लिस्टिंग्स वरक एला फ्री अने सो इंदो मन की बेनिफिट अंटे मन कस्टमर्स की मन ऑनलाइन सर्विस ईजी प्रोवैडता मन इंदो लिस्ट तरह मन की ऑनलाइन वेबसाइट लिंक अने लिंक कस्टमर की प्रोवैडे कल दाने पर्चे चेसर प्रति सारी मन इधी अदी चपेवसर लेकिन मन दर कईटम वो मन अंदर याडेट ऐप याडेक मन अंत अपडेट मन कस्टमर्स अने लिंक द्वारा वे चूस अभी डिस्प्ले अवतू उ दाने द्वारा वाल सीओडी ऑप्शन अवेलेबल उबी वालजी पर्चे चुस्कटर मन दर सिस्टम्स अवसर लेदी सो मन दर स्मार्ट फोन यानी लेकिन टैबलेट द्वारा यानी वर्कन सिंगल यूजर की लाइफ टाइम 100 लिस्टिंग्स वरक फ्री अने सो मन इंका चुप्तना कवाले कीमियम अने आपच्छ इंका लिस्टिंग एट बिजनेस अना अंदर पेटेकोनी सेल्सको चाल ईजी उंटी मन आर्डर्स व्हाट्सएप द्वारा आर्डर्स दीन आर्डर्स मन चाल ईजी उ चाप्स वाली इध यूजी मन व्हाट्सएप द्वारा मन आर्डर्स मन दीन द्वारा अच्छे प्रोफेशनल ऐसी अलग मन की ఈజీ కూడా ఉంటుందన్నమాట మనం అందులో మెయింటైన్ రిజిస్టర్స్ అది అన్ని మెయింటైన్ చేసుకోవాల్సిన లేదు మనం ఇప్పుడు ఎవర్ కస్టమర్ కి ఏ కస్టమర్ కి ఎంత పంపించాము ఏంటి ఎవర్ ఆర్డర్ తీసుకున్నాం ఇదంతా మనం పేపర్ మీద పక్కన రాసుకోకుండా అన్ని డిజిటల్ గా అయిపోతాయి కాబట్టి కస్టమర్ కి కూడా ఒక మంచి ఇదిగా అనిపిస్తుందన్నమాట మన మీద మంచి ఒక ఒపీనియన్ ఉంటుందన్నమాట మనకి ఒక బ్రాండ్ ఉన్నట్టు అనిపిస్తుంది
మనం ఎలాగో వెబ్సైట్ లింక్ పంపిస్తాం కాబట్టి మనం అప్డేట్ చేసినయన్ని ఆ లింక్ ద్వారా వాళ్ళకు కూడా అప్డేట్ అయిపోతూ ఉంటాయి కాబట్టి వాళ్ళు ఎప్పుడు చూసుకున్నా కానీ కొత్త స్టాక్ అనేది మనం యాడ్ చేసినప్పుడల్లా వాళ్ళకి కనిపిస్తూ ఉంటుంది సో దాని నుంచి వాళ్ళు పర్చేస్ చేసుకుంటారు ఇక్కడ ఒక విషయం ఏంటంటే మనం ఎప్పటికప్పుడు ట్రాక్ చేసుకోవచ్చు మన స్టాక్ ఎంత ఉంది ఏ స్టాక్ అనేది బాగా వెళ్తుంది మనకి ఇంకా స్టాక్ ఎంత మిగిలింది స్టాక్ అయిపోతుంటే మనకి అలర్ట్స్ కూడా వస్తాయి అన్నమాట స్టాక్ అయిపోతుంటే మనకి అలర్ట్స్ కూడా వస్తాయి చాలా బెనిఫిట్స్ అయితే ఉన్నాయి సో ఒకసారి వన్స్ యాప్ ఓపెన్ చేసి మీరు చూసుకుంటే గనుక మీకు చాలా ఈజీ అయిపోతుంది అన్నమాట ఇందులో మనకి ఎర్రర్ ఫ్రీ కాలిక్యులేషన్స్ ఉంటాయండి మనం ఏంటంటే మనము అక్కడ మనం అన్ని ప్రైస్ అన్ని ఎంటర్ చేస్తాం కాబట్టి వాళ్ళు ఒక 10 ఐటమ్స్ తీసుకున్నప్పుడు ఆ టోటల్ అమౌంట్ అనేది అన్ని డిజిటల్ గా జరుగుతాయి కాబట్టి మనకి ఇక్కడ కాలిక్యులేషన్స్ లో ప్రాబ్లం కానీ ఎర్రర్స్ కానీ ఏమీ రావు అన్నమాట మనం బిల్స్ చూసుకోవాలన్నా కస్టమర్స్ డేటా చూసుకోవాలన్నా అన్ని అందులో అప్డేట్ ఉంటాయి కాబట్టి అది మనం ఈజీగా యాక్సెస్ చేసుకోవచ్చు 100% పేపర్ ఫ్రీ అవుతుందండి మనకి చాలా ఈజీగా ఉంటుంది మనం అందులో అప్డేట్ చేసే స్టాక్ కానీ లేకపోతే మనకి బయటకు వెళ్తున్న స్టాక్ కానీ అన్ని ఈజీగా మనం ట్రాక్ చేసుకోవచ్చు అన్ని అప్డేటెడ్ ఉంటాయి కాబట్టి మనం ఎప్పుడన్నా చూసుకోవచ్చు అనమాట మనం సేల్ చేసినా కానీ లేకపోతే మనం అందులో అప్లోడ్ చేసినా కానీ అన్ని ఈజీగా ట్రాక్ చేసుకోవచ్చు మనం చూసుకుంటే కనుక అందులో ఉన్న ఆప్షన్స్ యూజ్ చేసి చూసుకుంటే కనుక మనకి ఎంత సేల్ అయింది మనం ఇంకా అందులో ఎన్ని అప్లోడ్ చేసాము అంటే మనం ఎన్ని లిస్ట్ చేసాము ఎన్ని సేల్ అయినాయి ఇవన్నీ మనం ఈజీగా ట్రాక్ అనేది చేసేసుకోవచ్చు అలాగే మనకి ఫాస్ట్ గా ఏం సేల్ అవుతున్నాయి కొంచెం స్లోగా ఏం మూవ్ అవుతున్నాయి అనేది కూడా మనం అందులో చూసుకోవచ్చండి సో అన్ని మనకి ఏంటంటే ఒక సిస్టమేటిక్ గా అన్ని లిస్ట్ అవుట్ అవుతూ ఉంటాయి కాబట్టి మన బిజినెస్ అనేది మనం ఎలా గ్రో చేసుకోవచ్చో మనకి కూడా ఒక ఐడియా వస్తుంది అనమాట సో మనం ఆఫ్లైన్ లో కూర్చుని మనం చేసుకుని ఒకటి ఇచ్చి తర్వాత తీసుకుని వెళ్ళిపోయి ఇలా కాకుండా మనకి అన్ని అప్డేటెడ్ మనకి లిస్ట్ అనేది వచ్చేస్తుంది కాబట్టి మనం అక్కడ క్లియర్ గా మనకు కనిపిస్తూ ఉంటుంది అనమాట ఏమి సేల్ అయినాయి ఏం ఇంకా ఉండిపోయినాయి అన్ని మనకి లిస్ట్ అనేది కనిపిస్తూ ఉంది కాబట్టి అది డిజిటల్ గా మనం చూసుకుంటాం కాబట్టి మనకి ఇంకా మైండ్ అనేది వర్క్ అవుతుంది అనమాట ఇంకా ఇది చేస్తే బాగుంటుంది ఇవి అయితే మనం ఎక్కువ సేల్ చేస్తున్నాం కాబట్టి ఇవి లిస్ట్ చేసుకోవచ్చు ఎలాగో మనకి ఫుల్లీ లోడెడ్ వెబ్సైట్ లింక్ వచ్చేస్తుంది కాబట్టి ఆ లింక్ మనం ఫార్వర్డ్ చేస్తాం కాబట్టి మనకి ఇంకా ఈజీ అవుతుంది అనమాట మనం జనరల్ గా వెబ్సైట్ లింక్ అనేది ప్రొవైడ్ చేసుకోవాలంటే దానికి చాలా ప్రాసెస్ ఉంటుంది డొమైన్ తీసుకోవాల్సి ఉంటుంది అలా చాలా ఉంటాయి అనమాట మనకి ఎవ్రీ ఇయర్ చాలా అయితే ఖర్చు అవుతుంది మనం వెబ్సైట్ అనేది మెయింటైన్ చేయాలంటే బట్ ఇది అలా కాదండి సో మనకి ఈజీ ప్రాసెస్ అలాగే మనం ఏమి పే చేయవలసిన లేదు మనం ఒకవేళ ప్రీమియంకి వెళ్ళాలన్నా కానీ చాలా అంటే చాలా తక్కువ ప్రైస్ లో మంత్లీ మనం తీసుకోవచ్చు అనమాట ఇంట్రెస్ట్ ఉంటుంది లేకపోతే 100 లిస్టింగ్స్ తో మనం చాలు అనుకుంటే అక్కడ కాపుకోవచ్చు లేకపోతే ఇంకా ఎక్కువ మనం స్టాక్ పెట్టుకోవాలనుకుంటే కనుక మీరు కొంచెం అంటే అమౌంట్ పే చేసేసుకుని మనం అది ప్రీమియంకి అప్డేట్ అయితే కనుక ఇంకా చాలా ఆప్షన్స్ అయితే కూడా అందులో ఉంటాయి అనమాట మన స్టాఫ్ ని కూడా మేనేజ్ చేసుకోవచ్చు అండి యాప్ ద్వారానే మనం అన్ని మేనేజ్ చేసుకోవచ్చు ఇక్కడ సేల్స్ మేనేజ్ చేసుకోవచ్చు కస్టమర్స్ ని మేనేజ్ చేసుకోవచ్చు ఉన్న ఫీచర్స్ ఏంటంటే మనం స్మార్ట్ ఫోన్ నుంచి సెల్ చేసుకోవచ్చు మన ప్రొడక్ట్స్ ని సర్వీసెస్ ని కూడా మేనేజ్ చేసుకోవచ్చు ట్రాక్ చేసుకోవచ్చు కస్టమర్స్ డేటాని ఎంటర్ చేసుకోవచ్చు అలాగే మనం స్టాఫ్ డేటాను కూడా ఎంటర్ చేసుకోవచ్చు ఎవ్రీథింగ్ మనకి ఇక్కడ డిజిటల్ అనేది ఉంటుంది నో ఆఫ్లైన్ సర్వీసెస్ అన్నట్టుగా మనకి అన్ని ఆన్లైన్ లో చేసేసుకోవచ్చు అనమాట మనకి ఆన్లైన్ ఆఫ్లైన్ తో ఇంకా పని ఉండదు అన్నట్టు ఉంటుంది అనమాట ద్వారా మనం సెల్ చేస్తూ ఉంటే కనుక చిన్న షాప్స్ వాళ్ళకి ఎటువంటి బిజినెస్ అయినా కానీ మనం ఇందులో పెట్టుకుని సెల్ చేసుకోవచ్చు కస్టమర్స్ యొక్క ఆర్డర్ హిస్టరీ అలాగే కస్టమర్స్ ఏం పర్చేస్ చేశారు ఇంకా నెక్స్ట్ వాళ్ళు బిల్లింగ్ ఎంత చేశారు ఇవన్నీ మనం ట్రాక్ చేసుకుంటూ ఉండొచ్చు వాళ్ళ హిస్టరీ అంతా మన దగ్గర ఉంటుంది కాబట్టి మనం ఎప్పుడైనా ఓల్డ్ కస్టమర్ ది చూడాలనుకున్నప్పుడు మనం అది ట్రాక్ కూడా చేసాం ఇక్కడ బార్ కోడ్ స్కానర్ ఆప్షన్ కూడా ఉందండి అలాగే మనం సివిడి ఆప్షన్ కూడా వాళ్ళకి ప్రొవైడ్ చేయొచ్చు అంటే కస్టమర్ కి ప్రొవైడ్ అనేది చేయొచ్చు దాని ద్వారా వాళ్ళు ఇంకా ఇంట్రెస్ట్ చూపిస్తారన్నమాట పర్చేస్ చేసుకోవటానికి సివోడి ఆప్షన్ ఉన్నప్పుడు కస్టమర్స్ ఎక్కువ ఇంట్రెస్ట్ చూపిస్తారు అలాగే వాళ్ళు ఆన్లైన్ లో డెబిట్ కార్డ్ ద్వారా క్రెడిట్ కార్డ్ ద్వారా కూడా పర్చేస్ చేసుకోవచ్చు ఇక్కడ మనం ప్రతి ప్రొడక్ట్ ఎంటర్ చేసిన తర్వాత దాని ప్రైస్ అనేది ఇచ్చేస్తాం కాబట్టి పెద్దాక కస్టమర్ అనేది మనల్ని కాంటాక్ట్ అవ్వాల్సిన లేదు అందులోనే వెబ్సైట్ లో చూసుకుంటారనమాట సో దాని ప్రైస్ ఎంత ఉంది అందులో ఏమేమి ఉన్నాయి వీళ్ళ దగ్గర ఏమేమి ఐటమ్స్ దొరుకుతున్నాయి అన్ని అందులో వచ్చేస్తాయి కాబట్టి వాళ్ళు దాన్ని చూసి అక్కడే పేమెంట్ చేసేసి వాళ్ళు పర్చేస్ చేసుకుంటారు మనకి ఒక క్లిక్ తోనే మనకి కంప్లీట్లీ లోడెడ్ వెబ్సైట్ అనేది మనకి వచ్చేస్తుందండి సో మనము అంతా అన్ని ఎంటర్ చేసిన తర్వాత మనం అక్కడ మనకి ఆన్లైన్ వెబ్సైట్ లింక్ కూడా వచ్చేస్తుంది అనమాట ఆ లింక్ అనేది మనం వాట్సాప్ ద్వారా కానీ మనకి ఇంకేదన్నా ఆన్లైన్ ప్లాట్ఫామ్ ద్వారా కానీ అంటే మనకి ఫేస్బుక్ ద్వారా కానీ లేకపోతే ఏదన్నా టెలిగ్రామ్ ద్వారా కానీ ఆ లింక్ అనేది వాళ్ళకి ప్రొవైడ్ చేస్తే కనుక వాళ్ళు దాని నుంచి ఈజీగా పర్చేస్ చేసుకుంటారు మన దగ్గర ఏమి డౌట్స్ వాళ్ళకి ఇంకేమి డౌట్స్ రాకుండా ఉంటాయి అనమాట ఎందుకంటే మనం అన్ని కంప్లీట్ గా వెబ్సైట్ లో అనేది ఐ మీన్ యాప్ లో అనేది మనం ఎంటర్ చేస్తాం కాబట్టి దాని నుంచి వెబ్సైట్ లింక్ ఫామ్ అవుతుంది ఆ ఫామ్ అయిన లింక్ వాళ్ళు పంపిస్తాం కాబట్టి దాని నుంచి వాళ్ళు ఆన్లైన్ సర్వీసెస్ అనేది యూజ్ చేసుకోవచ్చు దాని ద్వారా వాళ్ళు క్యాష్ ఆన్ డెలివరీ కూడా తీసుకోవచ్చు
మన హోమ్ స్క్రీన్ కి బ్యానర్స్ అలాగే డిస్కౌంట్స్ కూడా యాడ్ చేసుకోవచ్చండి. సో అది వెంటనే కనిపిస్తూ ఉంటుంది హోమ్ స్క్రీన్ లో కనిపిస్తూ ఉంటే గనుక వాళ్ళు కస్టమర్స్ ఇంకా బాగా అట్రాక్ట్ అవుతూ ఉంటారన్నమాట. సో అలాగే ఇది మనం డౌన్లోడ్ చేసుకున్న తర్వాత మనం రిజిస్టర్ అవ్వాల్సి ఉంటుంది. ఈ యాప్ యూజ్ చేసుకోవాలంటే గనక మన ఈమెయిల్ ఐడి అలాగే ఫోన్ నెంబర్ ఇచ్చేసి మనం రిజిస్టర్ అయిన తర్వాత మనకు కావాల్సిన నెంబర్ ఆఫ్ ఐటమ్స్ అనేది అందులో లిస్ట్ చేసుకోవచ్చు. లిస్ట్ చేసుకున్న తర్వాత దానికి అన్ని డీటెయిల్స్ అంటే మనకి అది దాని డిస్క్రిప్షన్ అలాగే దాని ప్రైస్ అన్ని ఇచ్చేసిన తర్వాత మనం అనేది క్రియేట్ చేసుకోవచ్చు అన్నమాట. అది క్రియేట్ చేసుకున్న తర్వాత మనకి షాప్ ఫ్రంట్ అని ఉంటుంది, దాంట్లోకి వెళ్తే కనుక మనం వెబ్సైట్ లింక్ కూడా మనం ఈజీగా 1 మినిట్ లో క్రియేట్ చేసేసుకోవచ్చు. అది పెద్ద ప్రాసెస్ ఉండదండి. మనకు నచ్చిన వర్డ్స్ లో మనం వెబ్సైట్ అనేది క్రియేట్ చేసేసుకోవచ్చు. మనం ఎంత పర్చేస్ చేసామో ఇంకా ఎంత స్టాక్ ఉన్నది ఇవన్నీ మనం లైవ్ లో చూసుకోవచ్చు అండి. మనం ట్రాక్ చేసుకోవచ్చు ఎవ్రీథింగ్ అనమాట. సో ఇక్కడ మనకి ఇంకా ఆప్షన్స్ కావాలంటే కనుక మనం ప్రీమియం కి వెళ్తే కనుక ఇంకొంచెం ఆప్షన్స్ ఉంటాయి అనమాట. ఎలా అంటే మనకి స్టాక్ అలర్ట్ అనమాట, మనకి స్టాక్ అయిపోతుంటే కనుక అలర్ట్స్ రావడం, అలాంటి కొన్ని ఆప్షన్స్ అనేది ఎక్స్ట్రా ఆప్షన్స్ ప్రీమియం తీసుకుంటూ ఉంటాయి అనమాట. సో మనం ఇంట్రెస్ట్ ఉంటే తీసుకోవచ్చు, లేకపోతే మనం ఫ్రీ ఆప్షన్ అయినా కానీ యూస్ చేసుకో. ఇప్పటికే 1 లక్ష ప్లస్ డౌన్లోడ్స్ అయినాయండి. సో ఇది మంచి రేటింగ్స్ ఉందన్నమాట, 4.5 రేటింగ్ తో ఉంది ఈ యాప్ అనేది. మీకు డెఫినెట్ గా యూజ్ అవుతుంది. సో మన దగ్గర చాలా మంది రీసెల్లర్స్ ఉన్నారు, అలాగే మనకి ఇంటి దగ్గర నుంచి చేసుకునే చిన్న చిన్న బిజినెస్ చేసుకునే వాళ్ళు చాలా మంది ఉన్నారు మన సబ్స్క్రైబర్స్ లో. ఇది డెఫినెట్ గా యూజ్ అవుతుందనే ఉద్దేశంతో నేను ఈ యాప్ గురించి నేను చెప్తున్నానండి. సో మీరు ఒకసారి చెక్ చేయండి, మీకు డెఫినెట్ గా అర్థం అవుతుంది. మీకు ఏదైనా అర్థం కాకపోతే మీకు ఏమైనా డౌట్స్ వస్తే కనుక వాళ్ళు సపోర్ట్ టీమ్ కూడా రెడీగా ఉంటారనమాట మీకు క్లియర్ చేయడానికి. డెఫినెట్ గా వాళ్ళు హెల్ప్ చేస్తారు, మీకు మొత్తం ప్రాసెస్ అయితే చెప్తారనమాట. సో అందులో వారి అవసరం పని ఏం లేదు. ఇంకా మీకు ఏమైనా డౌట్స్ వస్తే కనుక కింద కామెంట్ సెక్షన్ లో అయితే కామెంట్ చేయండి. యాప్ ఎలా డౌన్లోడ్ చేసుకోవాలి, ఏం చేయాలనేది నేను చూపిస్తాను. ఇప్పుడు మనం ప్లేస్టోర్లోకి వెళ్ళేసి జోబేజ్ అని టైప్ చేస్తే మనకి ఇలా వస్తుందండి. సో దాన్ని మనం ఇన్స్టాల్ చేసుకుని ఓపెన్ చేసుకుంటాం. ఇంటర్ఫేస్ అనేది ఇలా వస్తుంది అనమాట. ఇలా వచ్చిన తర్వాత మన జీమెయిల్తో కానీ లేకపోతే మన ఈమెయిల్ ఐడి ఇచ్చేసి కానీ మనము లాగిన్ అయిపోవచ్చు అనమాట. ఈమెయిల్ పాస్వర్డ్ ఇచ్చేస్తే కనుక మనం దాంట్లోకి ఎంటర్ అయిపోతాం, అంటే రిజిస్టర్ అయిపోతాం అనమాట. సో మీరు ఆల్రెడీ ఎగ్జిస్టింగ్ జీమెయిల్ నుంచి అయినా వెళ్ళిపోవచ్చు, లేకపోతే మీరు ఇంకో కొత్త ఈమెయిల్ అయినా క్రియేట్ చేసుకుని ఇచ్చుకోవచ్చు అనమాట. మీకు నచ్చిన పాస్వర్డ్ ఇచ్చేసుకుని సైన్ ఇన్ అయిపోవచ్చు. మనం సైన్ ఇన్ అయిన తర్వాత మళ్ళీ ఒకసారి యాప్ ఓపెన్ చేసుకుంటే కనుక మనకి ఇలా వస్తుందండి. మనం డైరెక్ట్గా మనం లాగిన్ అయిపోతున్నాం అనమాట. లాగిన్ అయిపోయిన తర్వాత మనకి ఇక్కడ మన బిజినెస్ నేము, బిజినెస్ టైపు అంటే రీటైలా హోల్సేలా ఇలా అడుగుతుందండి. సో దాంతోపాటు మన మొబైల్ నెంబర్తో పాటు మన టైం జోన్ అంటే ఇండియన్ టైం మనం ఇచ్చేస్తామన్నమాట. సో అవి ఇచ్చేసిన తర్వాత మనకి ఇవన్నీ బేసిక్ ఇదనమాట. ఇచ్చేసిన తర్వాత మనము అగ్రి అని టైప్ చేస్తే కనుక వాళ్ళ టర్మ్స్ అండ్ కండిషన్స్ అగ్రి అయినట్టు మీకు డౌట్ ఏమైనా ఉంటే అవి చదువుకుని అగ్రి చేయొచ్చు. అగ్రి చేసిన తర్వాత సేవ్ నొక్కేస్తే కనుక మన అది బిజినెస్ డీటెయిల్స్ అన్నీ సేవ్ అయిపోతాయి అనమాట, అంటే మన బిజినెస్ నేమ్ అదిను. నెక్స్ట్ ఇక్కడ మనం క్రియేట్ ఐటమ్స్ ఉన్నాయి కదా, క్రియేట్ ఐటమ్స్, మేక్ సేల్స్, ఇక్కడ నెంబర్ ఆఫ్ ఆప్షన్స్ వస్తాయండి. ఆప్షన్స్లోకి వెళ్ళేసి మనం ఏమన్నా ఇమేజెస్ యాడ్ చేసుకోవచ్చు, దాని ప్రైస్ పెట్టుకోవచ్చు, దాన్ని ఎన్ని క్వాంటిటీ ఉంది ఇవన్నీ పెట్టుకోవచ్చు అనమాట. ఇక్కడ డిఫరెంట్ మనకు ఆప్షన్స్ కనిపిస్తున్నాయి, కేటగిరీ అని, ఫేవరెట్స్ అని. ఇక్కడ మనము శారీస్కి అయితే శారీస్, జ్యువెలరీ అయితే జ్యువెలరీ, లేకపోతే వెజిటేబుల్స్ కానీ ఏమైనా మనకి గ్రోసరీ ఐటమ్స్ కానీ ఏదైనా మనం ఇక్కడ లిస్ట్ చేసుకోవచ్చండి. సో అందులో ఎంటర్ చేసేసి మనం ఐటమ్ నేమ్, అంటే మనం ఏ ఐటమ్స్ అందులో ఎంటర్ చేస్తున్నాము ఆ నేమ్, అన్ని డీటెయిల్స్ ఇస్తే కనుక కస్టమర్స్కి బాగా కనిపిస్తుంది అనమాట. నేను శారీస్ పెట్టాను కాబట్టి అది కాటన్ శారీయా, జార్జెట్ శారీస్ అలా పెట్టేసుకుని మనం ఇక్కడ సెల్లింగ్ ప్రైస్, కాస్ట్ ప్రైస్ పెట్టుకోవచ్చండి. మన కాస్ట్ ప్రైస్ మనం ఏమైనా తక్కువ ప్రైస్ తీసుకుని సెల్లింగ్ ప్రైస్ ఎక్కువ పెట్టుకున్నా అలాగ మనకి తెలుస్తుంది కదా. నేనైతే రెండు సేమే పెడుతున్నాను. సో అది మీ ఇంట్రెస్ట్ని బట్టి, మీకున్న స్టఫ్ని బట్టి మీరు పెట్టుకోవచ్చు అనమాట. అంటే మనకు కాస్ట్ ప్రైస్ ఎక్కువ ఉన్నా కానీ మనం తక్కువ ప్రైస్ సెల్ చేస్తూ ఉంటాం కదా, అలాంటప్పుడు మనము అది కస్టమర్కి అర్థమయ్యేటట్టు పెట్టచ్చు అనమాట. స్టాక్ మనకి ఎన్ని యూనిట్స్ ఉంటే అన్ని పెట్టుకోవచ్చు అనమాట. ఒక మన దగ్గర ఒక 50 ఐటమ్స్ ఉంటే 50 అలా పెట్టుకోవచ్చు. మనకి ఇక్కడ లాంగ్వేజెస్ అన్ని ఆప్షన్స్ అయితే కనిపిస్తున్నాయండి. సో మీరు ఒకసారి యాప్ ఓపెన్ చేసేసి మీకు అన్ని డీటెయిల్స్ అయితే ఓపెన్ చేస్తే అన్ని డీటెయిల్స్ అనేది తెలుస్తాయి అనమాట. సో ఇంకా చాలా ఆప్షన్స్ అయితే ఉన్నాయండి మనకి. నిజంగా ఒక డిజిటల్ ప్లాట్ఫామ్కి కావాల్సినవి అన్నీ ఇక్కడ ఉన్నాయన్నమాట. మీకు ఇంకా ఏమైనా డౌట్స్ వస్తే ఇక్కడ సపోర్ట్ టీమ్ అనేది ఉంటుంది, వాళ్ళకి మీరు కాంటాక్ట్ అవ్వచ్చు. ఇందులో మనకి న్యూ ఐటమ్స్ యాడ్ చేసుకోవచ్చండి. సో నేను ఇందులో ఒక న్యూ ఐటమ్ అనేది యాడ్ చేస్తున్నాను. కింద ప్లస్ బటన్ ఉందిగా, దాని మీద నొక్కితే కనుక మనకి ఇక్కడ ఆప్షన్ ఓపెన్ అవుతుంది అనమాట. జార్జెట్ కుర్తీస్ అని యాడ్ చేశాను. వాటి ప్రైస్ మనం ఇచ్చుకోవాల్సి ఉంటుంది, మనం ఎంతకు సెల్ చేద్దాం అనుకుంటామో ఆ ప్రైస్ అనేది ఎంటర్ చేస్తామన్నమాట. కాస్ట్ ప్రైస్ జనరల్గా ఎంత ఉందని చెప్తాం కదా, అది మనం ఏదో నెంబర్ ఇచ్చుకోవచ్చు. మనకు సబ్ ఐటమ్ అంటే మనము దాంట్లో ఏంటి అది అంటే కుర్తీస్ అని ఇచ్చేసాను. ఇక్కడ మనకి ఎంత ఉంది స్టాక్ అనేది నేను 50 పీసెస్ ఉన్నాయని చెప్పి నేను అక్కడ ఎంటర్ చేశాను. స్టాక్ అలర్ట్ కావాలంటే మనకి స్టాక్ అయిపోతుంటే అందరూ బుక్ చేసుకుంటుంటే మనం ఏమన్నా వేరే పనులు ఉంటే చూసుకోలేనప్పుడు మనకి అలర్ట్స్ కూడా వస్తాయి. 5 ఉన్నప్పుడు మనకి అలర్ట్ అవ్వమని ఇచ్చాను. నెక్స్ట్ MRP వచ్చి 850 ఉందనుకోండి, అది ఇచ్చేసాను అనమాట.
సో అవన్నీ ఎంటర్ చేసిన తర్వాత మనం సేవ్ కొట్టేస్తే కనుక ఐటమ్ అనేది అందులో సేవ్ అయిపోతుంది. మన కస్టమర్కి అన్నీ కనిపిస్తూ ఉంటాయి అన్నమాట. మనం ఇందులో బార్ కోడ్ యూస్ చేసి కూడా మనము సేల్స్ అనేది చేసుకోవచ్చు అండి. బార్ కోడ్ కూడా వాళ్ళు యూస్ చేసుకోవచ్చు ఆప్షన్. సో ఇక్కడ మనకి డొమైన్ ఎలా ఇవ్వాలంటే కనుక, అంటే మనకి వెబ్సైట్ లింక్ ఫామ్ చేసుకోవడానికి అక్కడ షాప్ ఫ్రంట్ అని ఉంది కదా, అది టచ్ చేస్తే మనకి ఇది వస్తుంది. అక్కడ మనం ఏదో ఒకటి నేమ్ అని ఇచ్చేసుకుంటే కనుక మనకి షాప్ ఫ్రంట్ నుంచి ఆప్షన్ నుంచి మనకి జోబేజ్ యాప్ వెబ్సైట్ లింక్ అనేది వచ్చేస్తుందండి. సో అది మనం కస్టమర్కి ఫార్వర్డ్ చేసుకోవచ్చు. ఇక్కడ కస్టమర్ డీటెయిల్స్ కూడా యాడ్ చేసుకోవచ్చు అనమాట. సో ఇక్కడ మనకి ఇన్కమ్ కానీ ఎక్స్పెన్సెస్ కానీ అన్నీ ఇక్కడ ఆప్షన్స్ ఉన్నాయి కదా, అవన్నీ వేసుకోవచ్చు, అవన్నీ చూసుకోవచ్చు. స్టాఫ్ కూడా మనం స్టాఫ్ డీటెయిల్స్ కూడా ఎంటర్ చేసుకోవచ్చు. అది అప్గ్రేడ్ అడుగుతుంది అనమాట. మనం ప్రీమియం అది ఆప్షన్ తీసుకుంటే వస్తుంది. మనకి ఎస్ఎంఎస్ ద్వారా కానీ మనకి వాళ్ళకి పంపించాలనుకుంటే కనుక, ఇంకా కొంచెం మనకి అడ్వాన్స్డ్ కావాలనుకుంటే మనకి ఎస్ఎంఎస్ ఆప్షన్స్ కూడా ఉన్నాయండి. నామినల్ అంటే ప్రైసెస్లో ఉంటాయి అనమాట. ఒక ఎస్ఎంఎస్ వెళ్ళేసి 25 పైసెస్ అలా ఉందన్నమాట. అక్కడ మనకి ప్రైస్ వచ్చేసి ఇక్కడ స్టాక్ వాల్యూ, కాస్ట్ ప్రైస్, ఇవన్నీ సెల్లింగ్ ప్రైస్, అవన్నీ మనం అవన్నీ ఎంటర్ చేసినప్పుడు కనిపిస్తాయి అన్నమాట. సో ఇక్కడ మేక్ సేల్స్, మనం సేల్ చేయాలనుకున్నప్పుడు అది స్టార్ట్ చేసుకుని సేల్ చేసుకోవచ్చండి. ఇక్కడ చూసారు కదా, ఇవన్నీ ఆప్షన్స్ ఉన్నాయన్నమాట. ఇంకా మనం కస్టమర్స్ని యాడ్ చేసుకోవచ్చు. ఇలా డిఫరెంట్ స్టెప్స్ అనేది ఉన్నాయి. ఇక్కడ మనకి ఇంకో పెద్ద అడ్వాంటేజ్ ఏంటంటే, మనకి మనం డోర్ స్టెప్ డెలివరీ అనేది ఇవ్వచ్చు. అలాగే మనకి ఇక్కడ బార్ కోడ్ యూస్ చేసుకుని వాళ్ళ పేమెంట్లు కానీ అవన్నీ చేసుకోవచ్చు అనమాట. చాలా ఆప్షన్స్ అయితే ఉన్నాయి, మీరు ఒకసారి తప్పకుండా ట్రై చేయండి. ఇక్కడ మెయిన్ థింగ్ ఏంటంటే బార్ కోడ్ స్కానర్ కూడా ఉంది కాబట్టి, మనం ఆఫ్లైన్ స్టోర్ అయినా కానీ మనం అక్కడ బార్ కోడ్ పెట్టేస్తే కనుక కస్టమర్ ఏదైనా పే చేసిన తర్వాత ఆ డీటెయిల్స్ అన్నీ మనకి ఈ వెబ్సైట్లో ఎంటర్ అయిపోతాయి అనమాట. మెయిన్ థింగ్ ఏంటంటే ఇది ఈజీ టు యూజ్ అండి. సో మనము చాలా ఈజీగా మనం క్రియేట్ చేసుకోవచ్చు, అలాగే యూస్ చేసుకోవచ్చు అనమాట. సో చాలా బాగుంటుంది, ఒకసారి ట్రై చేయండి. సో డిస్క్రిప్షన్లో ఇది యాప్ నేమ్ అనేది నేను ఇస్తాను, మీకు ఇంట్రెస్ట్ ఉంటే కనుక ఒకసారి అది చెక్ చేయండి. మరొక ఇంట్రెస్టింగ్ అండ్ యూస్ఫుల్ వీడియోతో మళ్ళీ కలుద్దాం. అంతవరకు స్టే ట్యూన్, టేక్ కేర్, బై బై.